어제부터 계속된 강한 비바람은 서울 곳곳에 생채기를 냈습니다. 가로수가 쓰러져 3차선 도로를 덮쳤고 한밤중엔 건물 유리창이 와장창 깨지며 쏟아져 내려 주민들이 놀라기도 했습니다. 이승훈 기자가 보도합니다. 강한 바람에 나무 한 그루가 갑자기 도로 쪽으로 주저앉듯 쓰러지고 놀란 차들이 곧바로 멈춰섭니다. 어제 오후 3시 50분쯤 서울 잠실동에서도 가로수 한 그루가 강풍에 쓰러져 도로를 덮쳤습니다. 이제 나무가 이제 3차선까지 쓰러진 상태여가지고 이제 3차선은 이제 차량 통제 시작했고. 다행히 사고 직전 차량 2대가 멈춰서 인명 피해는 없었지만 복구 작업이 4시간가량 진행되면서 퇴근길 교통 혼잡이 빚어졌습니다. 늦은 새벽까지 계속된 강풍에 다른 지역에서도 피해가 잇따랐습니다. 오늘 새벽 1시쯤 미아동의 한 8층짜리 상가 건물에서는 강풍 때문에 유리창이 깨져 파편이 쏟아져 내렸다는 경찰 신고가 접수됐습니다. 현장에는 강풍에 깨진 유리 파편이 여전히 이렇게 남아 있습니다. 인명 피해는 없었지만 한밤중 굉음에 주민들은 놀란 가슴을 쓸어내렸습니다. 빵 소리 나오니까 그 파편이 주방으로 떨어졌다고 그러더라고요. 새벽 1시쯤 용산구 효창동에서는 20m 높이 가로수가 쓰러져 인근 도로 통행이 통제됐습니다. 서울 용산구청 측은 4시간 만인 새벽 5시쯤 복구 작업을 완료했다고 밝혔습니다. MBN 뉴스 이승훈입니다. 안녕하세요. 김주하입니다. 공정하고 신속한 MBN 뉴스, 유튜브를 통해서도 만나보실 수 있습니다. 특히 더 많은 뉴스와 라이브를 보고 싶으시다면 오른쪽을 눌러서 구독하시면 됩니다. 어렵지 않죠? 빠르고 정확한 뉴스로 계속 찾아뵙겠습니다. MBN 뉴스를 시청해주신 여러분 고맙습니다.